সুপ্রিয় শ্রোতামণ্ডলী, আমরা বরাক কণ্ঠর উদ্যোগে এই যে ফ্লাড যেটা অইছে, ফ্লাডও মানে রিলিফ ডিস্ট্রিবিউশন করার লগে আমরা একটা উদ্যোগ নিছি। আর যেটার কারণে আমরা এই যে সামান যেগুলা, মানে একদম নিত্য প্রয়োজনীয় জিনিস কিছু আমরা দিমু আর এই মানে রিলিফ ক্যাম্পো গিয়া। তো এই নিত্য প্রয়োজনীয় জিনিসগুলা কইতে সময় যেলা মনে করইন আপনে, চিনি আছে, তারপরে গুড় আছে বা আলু আছে, পিয়াজ আছে, মশার কয়েল আছে, লাইটার আছে, মোমবাতি আছে, বা চিরা আছে, biscuit, Britannia biscuit, অউ ধরনর কিছু জিনিস মিলাই আমরা প্যাকেট করমু করিয়া, মিনারেল ওয়াটার। তো মোটামুটি ওরকম একটা 10 কেজির, অ্যারাউন্ড 10 কেজির আমরা এক একটা প্যাকেট করমু করিয়া আমরা একটা প্ল্যান করছি যেন করিমগঞ্জ ডিস্ট্রিক্টও যত জাগাত ফ্লাডে এফেক্ট করছে সব জাগাত প্রত্যেক পরিবারও সামান্য হোক বালা মানে আমরা কিছু একটা নিয়া পৌঁছাইতাম। তো ইটার লগে আমরার মিশন আজকে রাত্রে থাকি অলরেডি স্টার্ট অই গেছে। আমরার টিমর কিছু মেম্বার অলরেডি গেছইন গিয়া তাইন তাইন মার্কেটও জিনিস যেলা bulk quantity purchase করতা, মানে হোলসেলে আনলে একটু জিনিস বেশি অইবো। তো এখন মানে আপনারার উদ্দেশ্যে বা যারা সমাজসেবা করইন, বিভিন্ন সংগঠনর লগে জড়িত বা বিভিন্ন এনজিও আছে আমরার, বিশেষ করি দক্ষিণ করিমগঞ্জ, আমরার বাড়িগ্রামর আশেপাশে লোকেলিটিত, এরার উদ্দেশ্যে একটা মেসেজ অইলো গিয়া, আমরা মানে জিনিস যেগুলা চাউল ডাইল বা যেটাও জিনিস যে আমরা পারচেজ করি আর এগুলা বাল্ক কোয়ান্টিটি মানে হোলসেলে আমরা আনিয়ার, হোলসেলে আমরা আনিয়া আমরার অফিসও বা এখানে একটা লোকেশন আমরা ঠিক করছি যে জাগাত এগুলা প্যাকিং অইবো। এর কারণ অইলো গিয়া যদি আমরা রিটেইলে জিনিসগুলা লই প্যাকিং করিয়া দোকানদারে দিলাইবা, কিন্তু আমরা কোয়ান্টিটি কম পাইমু। আর যদি আমরা হোলসেলে আনি তাইলে কোয়ান্টিটি বেশ পাইমু, একটু টেকা আমরার বাঁচিবো। আর হদিকে প্রত্যেক ফ্যামিলিরে আমরা থুড়া থুড়া ডিস্ট্রিবিউট করতে পারমু। এখন আপনারার সহযোগিতার দরকার। সহযোগিতা কইতে সময় আগামীকালকে শুক্রবার সকাল 7টা থাকিয়া আমরার অফিসও মানে এই জিনিসগুলা প্যাকিং স্টার্ট অইবো। যেটা প্যাকিং মানে আমরার আছইন 15 জনর মতো মেম্বার আছইন, তো আমরার লগে সম্ভব অইতো না যেন 15 জন মানষে অত পারা প্যাকিং করা। তো আপনারার উদ্দেশ্যে কইয়ার যে বা যারা ইচ্ছুক আছইন, আপনারা ইন্টারেস্টেড আছইন ভলেন্টিয়ারি সার্ভিস দিতা, আমরার লগে এইখানো জয়েন্ট অইতা পারবা। অইয়া আধা ঘন্টা হোক, 1 ঘন্টা হোক, 2 ঘন্টা হোক, আপনারা আমরার এই জিনিসগুলা প্যাকেটিংও মানে হেল্প করতা। আমরা যদি এখানো লেবার লাগাই তাইলে এক্সট্রা একটা পয়সা যাইবো। আমরা চাই অউ পয়সাগুলা যদি বাঁচি যায় আর আমরা সারা মিলিয়া যদি কাজটা করিলাই, তাইলে এই টেকা দিয়া আমরা আরো একজন মানষরে হয়তো একটা প্যাকেট জিনিস দিতে পারমু, অসহায় একজন মানষর একটা হেল্প অইবো। তো আপনারার কাছে করজোড়ে নিবেদন, এই আগামীকালকে শুক্রবার সকাল 7টা আমরার এই অফিসও আইয়া উপস্থিত অইবা। এখানো আমরা জিনিসগুলা প্যাকেটিং করমু, তারপরে আমরা ডিস্ট্রিবিউশন করাত বারইমু। বাকি আমি খয়রুল ভাইরে রিকোয়েস্ট করিয়ার কওয়ার লগে। অলরেডি কিছু ভাইয়ে আমার লগে যোগাযোগ করিয়া আছইন ফোনে, যেন আপনারা যদি কোনো পদক্ষেপ নেইন তাইলে আমরারে শরিক রাখবা। তো আমি আপনাইনতরে ভিডিওর মাধ্যমে কইয়ার আর ফোনর মাধ্যমে অনেক ভাইরে কইমু যে আপনারা আমরারে আইয়া সহযোগিতা করইন। প্যাকেটগুলা করতে সময় অনেক সময় লাগে। আর বিশেষ করি আমার বাড়িগ্রাম এতদ অঞ্চলর যত ভাইয়াইন অকল আছইন, আমরার প্রতিবেশী, আমরা বরাক কণ্ঠর আশপাশর এলাকার যত ভাইয়াইন, যারার লাগি ইখানো আইতে সময় 10 মিনিট, 15 মিনিট, আধা ঘন্টা সময় লাগবো আমরার ইখানো পৌঁছিতে। এতদ অঞ্চলর ভাইয়াইনতরে আমরা অনুরোধ করিয়ার, আপনারা কালকে আইন, আমরারে একটু সহযোগিতা করইন। আমরা কারণ একদিকে যদি প্যাকেট করা হয়, আরোদিকে নিয়া আমরার বন্টন করতে লাগবো, যার কারণে আপনারার সহযোগিতা আমরা চাইয়ার। আর আপনারা যদি চাইন আমরার লগে ফোনর মাধ্যমে যোগাযোগ করতা পারবা, ফোন নম্বরও আপনাইনতর কাছে আছে। আর আমরা গত বছরও এরকম বন্যার সময় আমরা জাকারিয়া ভাই, আমরা সবেও, মানে আরও অনেক সংগঠনে এই মানুষের পাশে দাঁড়াইছে, অসহায় মানুষের পাশে দাঁড়াইছে, মানুষরে হেল্প করছে। আর ই বছরও মানুষর দুর্দশা দেখিয়া আমরা মনে মানছে না। আর সকাল থাকি জাকারিয়া ভাই আমরা বিভিন্ন জাগা ভ্রমণ করছি, গিয়া দেখছি মানুষর অবস্থা কিতা। দেখি এরপরে জাকারিয়া ভাই আমরা দীর্ঘ সময় বই আলোচনা করছি কিতা করা যায়, কিতা করা যায়, মানুষর লাগি কিতা করা যায়, ই দুঃসময় মানুষের পাশে কিতা লইয়া দাঁড়ানি যায়। ওটা চিন্তা করিয়া পরে অবশ্য আমরারও মানে বরাক কণ্ঠর একজন শুভাকাঙ্ক্ষী, আমরার এক সদস্য, তাইন সাহায্যর আত বাড়াইছইন। আর আমরা বরাক কণ্ঠর বাকি যত মেম্বার আছি, আমরা সবেও সাহায্যর আত বাড়াইছি ই ব্যাপারে। তো আমরা সবর সহযোগিতায় এই কাজটা শুরু করিয়ার, আর আপনাইনতর সম্পূর্ণ সহযোগিতা চাইয়ার। তো আপনারা আমরারে সহযোগিতা করতা, যাতে আমরা সবসময় মানুষর লাগিয়া কিছু করতাম পারি। আর মানুষর এটা মেইন, এটা করার মেইন উদ্দেশ্য অইলো, অন্য কিছু আমরার উদ্দেশ্য নাই। তে ভবিষ্যতে আমরা রাজনীতি করতাম, পলিটিক্স করতাম, ভোট খেলাইতাম, আপনাদের কাছে আইয়া ওটার বিনিময়ে ভোট চাইতাম, ইলা কোনো উদ্দেশ্য আমরার নাই। একটা উদ্দেশ্য, বিপদো আপনাইনতর পাশে দাঁড়াইতাম পারতাম, আর নেকি কামাইতাম। ও শুধু সওয়াব, নেকি কামানির উদ্দেশ্যে, মনুষ্যত্বর খাতিরে আমরা এই কাজগুলা করিয়ার, যার কারণে আমরারে আপনারা সহযোগিতা করবা। যদি আমরার এই কাজ করতে গিয়া কুনু গলতি অয়, তে ইটাও আপনারা আমরারে ধরিয়া দিবা। আর কাজটা যাতে সহজ পদ্ধতিতে করতাম পারি, অউ ধরনর মানে সাপোর্ট করবা আমরারে। তো আপনারার কাছে রিকোয়েস্ট আমরার, যেন আমরার এই মিশনো আপনারা আমরারে সহযোগিতা করইন, কারণ ইটা একলা কুনুদিনও অত বড় মিশন সাকসেস করা সম্ভব অইতো নায়। যতদিন পর্যন্ত, যত সময় পর্যন্ত আমরা সবে মিলিয়া কাজটা না করি। অনেক মানষে আমরারে সহযোগিতার আত বাড়াইছইন, অনেকে ফোন করছইন অলরেডি, যেন কালকে আইবা। আর আপনারাও যেইন যেইন এই ভিডিও দেখরা, আশপাশ আছইন, আপনারা আমরারে আইয়া সহযোগিতা করইন। আজকে আমরার মিটিংও, আমরার বরাক কণ্ঠ অফিসর মিটিংও আমরা একটা রেজলিউশন লইছি যেন আমরার এই মাসর যেটা ইনকাম অইবো, ইনকামর যে প্রত্যেক সদস্য সবর পয়সার থাকি 20% কাটিয়া রাখা অইবো। আর অউ ক্যাম্পও যে ক্যাম্প যেগুলা আছে, আমরা এইগুলাত আমরা সহযোগিতা করমু আর মানষরে। আর সবর প্রত্যেকর পয়সা থাকি 20% কাটিয়া ইখানো মানষরে এই চ্যারিটি হিসাবে এই টেকাগুলা ইয়া করা অইবো। গতিকে আমরা ট্রাই করিয়ার আমরার লেভেল বেস্ট করার লগে, আর আপনারার কাছে রিকোয়েস্ট, আপনারা সহযোগিতা করইন। আগামীকালকে শুক্রবার সকাল 7টার সময় আমরার অফিসো দেখা অইবো। জয় হিন্দ।